你香火这样子领路的。然后开关的地面不到走到三个地面，这样子吗？ 안녕하세요, 헌현입니다. 저는 오늘 지금 중국 강서성 상주시에 있는 천영사라는 곳에 왔는데요. 오늘은 이곳을 한번 구경해 보려고 합니다. 2022년 1월 1일 새해가 밝았죠. 새해 한번 기념해서 절에 한번 오려고 와봤습니다. 지금 이렇게 저 높은 탑이 최근에 지어진 건물인 걸로 알고 있는데, 그게 좀 약간 랜드마크처럼 현재는 돼 있지 않을까 싶고요. 그래서 이렇게 입구가 있고, 지금 입구에 사람들이 줄인지 아니면 뭐 QR 코드를 하는 것인지 입장표를 사는 것인지 그런 상태로 있습니다. 그러면 한번 들어가 보도록 하겠습니다. 여기 들어오는 것도 힘드네요. 여기는 진짜 중국은 QR 코드의 세상이라서 들어오는 것도 입장료를 보통은 QR 코드로 찍고, 요금도 이제 약간 우리나라 지금 카카오페이 같은 걸로 그냥 제부를 하거든요. 그런 식으로 들어오는 것 같은데, 제가 그걸로 하려고 보니까 중간에 이제 이름하고 휴대폰 번호하고 주민번호를 적는 게 있더라고요. 저는 이제 여권 번호를 적었는데, 이제 그 주민번호하고 이제 자릿수라던가 뭐 알파벳이 들어간다던가 이렇게 다르다 보니까 주민번호를 잘못 입력했다고 나오는 바람에 번역기를 이용해서 물어보니까 이런 종이표를 팔긴 하더라고요. 다행입니다. 무조건 QR만 되는 세상일까봐 약간 걱정을 했는데, 여긴 관광지 겸도 하기 때문에 그런 건지 모르겠고요. 그래서 힘들게 안에 들어왔다, 그 말 하고 싶었고요. 동영상을 계속 찍어도 되는지 잘 모르겠어요. 일단 사람들을 최대한 안 찍도록 하면서, 가게인가 여긴? 엄마야. 여긴 가게인가 보다. 염주 같은 거 파는 가게인가 봅니다. 이런 게 하나씩 있어야죠, 관광지에는. 가격이 나와 있나? 350. 와, 이거는 2180. 2180이면은 180원이 1800원, 18,000원, 18만원? 18만원, 20만원이 넘는가요? 이런 것도 있네. 장신구 같은 거 600원, 뭐 350원, 600원. 600원이면 1,800원이 되고 18,000원이 되고 18,000원에 이거 하면 되나? $1,600원, 2,000원, 400원. 별게 다 있다. 별게 다가 아니라, 이게 왜 사람들이 많을까? 좀 싼 게 있나? 128원, 80원. 요런 게 68원. 저게 완전 가리. 이런 게 또 1280원이네. 이런 60원짜리도 있군요. 싼 코너에 사람들이 몰려있는 것 같은 느낌? 180원. 플라스틱. 我们吃什么？吃简餐，点2个菜，1个菜。就是要什么？ 여기에 빛이 비쳐가지고 잘 안 보이네요. 나갑시다 그냥. 할 것도 아니고. 향 냄새가 좀 나기 시작합니다. 사람들이 저기에 자꾸 뭐 동전을 던지고 있어요. 저 안에 동전을 넣나봐요. 그러네, 동전 넣고 있네. 동전인가?
동전은 약간 뭐랄까 우리나라 분수 어디 가서 분수에 이제 돈 넣는 것처럼 그런 게 있나 봅니다. 천왕전 뭐 이런 건가 이름이? 구리법문. 다음에 또 건물이 있네요. 대머시기 머시기 전. 읽을 수가 없으셈. 풀떼기들도 있고. 여기도 또 동전 던지기라고 있군요. 여기도 동전을 던져야 하네. 我甭点是直的，它有点颠的，对，它有颠的，因为助力我他妈玩的 약간 글자가 새겨져 있고 是吧？那 위에는 약간 동그라미에 쩍쩍쩍쩍 있고 뭐가 꽂혀져 있고 설명서는 없네. 그런 게 되게 많나봐요. 지금 동전을 던지고 있습니다 사람들이. 안에 넣기 위해서 0.1 위안이나 뭐 0.5 위안이나 뭐 이런 거겠죠? 공사 중인 부분도 있고요. 아, 이 노란 벽에 이렇게 나무 딱 있는 게 뭔가 이쁘다 그림이. 우물이었나봐. 뭐라고 적혀있지만 동남 제일 님천 응암 으아 사 역사 도장 어쩌고. 오, 여기 이 친구가 바로 그 새로 지은 겁나 높은 친구구만. 이쪽은 주차장이고요. 비지터 스탑. 한국어로 써있네. 멈출 방문자. 아무튼 방문자 출입 금지라는 얘기겠죠. 이제 중국은 이런 벽에 이런 동그란 문이 있어야 약간 중국스럽은 그런 건축 양식의 느낌? 결국에 저기는 들어가려면 플러스 50원인데 닫혀있나? 역광? 역광인가? 내가 밟아서 어울리지 않는 스크린이 또 함께 있습니다.
저런 내용이 나오는 거야 절에서. 추워. 갑자기 바람이 찬바람이 분다. 정말 안 어울린다 이 그림. 뒤에 공사장도 조금 안 어울리는, 공사하는 건물도 안 어울리는. 왼쪽은 약간 정원인가? 크긴 하다. 여기가 뭐 무슨 보물전 탑 약간 이런 느낌인 것 같던데. 오, 향냄새. 얘는 뭐야? 108원. 먹는 건가 봐. 이망유복 신춘년. 뭐 새해 운세 이런 건가? 왠지 12간지가 적혀 있고. 자축인묘. 그래. 자축인묘 진사오미 신유술에게겠군. 아주 그 만화 아주 유익한 만화야. 운세를 뽑나? 뭐 하는 거지? 이건 아까 그런 거고. 뭐 하는 가게인지 모르겠다. 엄청난 촛불과 향에 엄청난 연기가 뿌이뿌이. 왕 불난당. 여기는 향도 완전 대형이네. 대형 향이야. 대형 향 리치. 향도 겁나 두꺼워. 손가락이 요만한데 두껍죠? 소독한 분이십니다. 보존을 위해선 유리 안에 가둬야 되지만 유리 안에 가두는 것이 정말 좋은 것일까? 약간 이런 고민이 되네 갑자기. 이런 건 또 뭐지? 뭐가 막 새겨져 있어. 열애님들이 하나하나 다 새겨져 있는 건가? 각기 다른 열애들이? 근데 얘가 똑같은 거 같은데 다른 이름도 있지만. 계단은 올라가도 되는 건지 아닌 건지 모르겠네. 꽃길이상도 있고요. 출구네? 무슨 출구네? 뭐의 출구지 여기? 아, 저 종이 흔들리네. 풍경이라고 해야 되나? 이건 용? 아닌데 잉어인데? 얘는 잉어네. 얘는 잉어 같은 거고. 용 같은 것도 있네요. 얘가 용 얼굴인가 보다. 날씨가 안 좋아가지고 영 좋지가 않구만. 손 시려 올라고 그래. 이제 나 나올 때만 해도 좀 덜 추웠는데 해가 안 나서 그런가? 꽤 추워.
왜 아무도 올라가 있는 사람은 없지? 이런데 한번 올라가고 싶지 않나? 나만 그런가? 올라가면 혼날 것만 같지. 근데 혼날 거면은 뭔가 가지 말라고 뭘 쳐놓기라도 하던가. 이런 곳곳에도 조그맣게 뭐가 다 있습니다. 여기도 한 분 계시고. 굳이 올라갈 필요가 없으니까 안 올라가는 건가? 올라가면 혼나는 건지 아닌지 모르겠는데. 계단이 신기하다. 계단이 아니라 약간 빗면인데 계단처럼 약간 단을 만들어놨다. 올라와도 되는 거냐고. 무식하게 올라온 건가? 올라가면 안 되는 건데 올라온 걸 수도 있고. 코끼리 가보고 싶었죠. 코끼리의 피부도 약간 디테일하게 표현이 되어 있구만. 여기도 이런 데 가서 다 볼 수가 있나 봐. 여기 또 글이 안 새겨져 있네? 글이 새겨진 데가 있고 안 새겨진 데가 있구만. 불불 뭐뭐 불불생멸 불생불멸 그런 얘기인가? 이쪽 벽면을 따라 또 이런 게 쭉 그려져 있구만요. 총 물도 있네. 물가도 있고 타잔도 한 명 있고. 여기 돌아도 되는 거요? 안 되는 거요? 밑에는 적혀 있네, 글씨가. 밑에는 뭐가 적혀 있고요. 위에는 안 적혀 있고. 뒤로 도는 사람은 없나봐. 또 앞에만 사람 좀 있고. 그리고 1월 1일이라고 딱히 뭔가 하는 것 같지도 않고요. 공원은 보트 타는 것도 있나봐. 손실아. 입장료가 20원이니까 3,600원? 가격은 조금 있는 편인가 그럼? 물도 안 찍고 있었네. 천머시기 보탑이라고 아까 본 것 같았어, 번역할 때. 올라가도 되는 거 맞음? 어차피 못 들어가니까 아무도 안 들어오는 건가? 화분인가 봐. 너네는 당연히 안 보이겠죠? 위야 똑같이 생겼을 테니까. 네가 등인가? 형광등이었나? 올라온 사람 있네. 저기 한 명 있네.
올라와도 되는 데인가 보다. 이제 안심했다. 아, 안심했다. 올라와도 되는 곳이오. 오른손으로 해야 안정적이네 확실히. 카메라 감독님들은 힘들겠구만. 무거운 카메라 들고 흔들림도 없이 잘 찍어야 되니까. 그리고 이게 영상을 내가 눈으로 걸어가면서 보는 거랑 카메라로 보는 거랑 좀 달라가지고 약간 천천히 걷는 게 좋은 것 같더라고요. 또 내가 좀 답답하잖아요 근데. 이 많이 뚫려 있진 않군요. 당연한 얘기지만. 아우 저 향 올라오는 거 봐. 왼쪽 건물이 이제 뭔지 한번 가봅시다. 그 다음에 오른쪽을 한번 살펴보고 아까 뒤에 공원이 절이랑 관련 이어져 있는 건물 곳인지 아닌지를 봅시다. 이게 너무 안 어울린다 규. 얘는 무슨 꽃이지? 지금 또 여긴 또 사람 없네? 저쪽만 사람 좀 있고 여긴 또 없네? 저것도 뭐 하나 더. 천천히. 이 초에 자네들. 초 안에 있는 심이라고 해야 되나? 그것도 엄청 두껍네요. 저기 지도 같은 게 있다. 사진도 한번 찍어야 되는데. 나 여기 왔어요 하고. 저 영상만 찍으면 사진을 찍을 새가 없어요. 지도군요. 제가 이 정문 입구에서 그냥 쭉쭉쭉 들어와서 오른쪽으로 나와서 이렇게 나와서 여기를 본 거였고, 여기를 한 바퀴 샥 도는 거고, 왼쪽에 또 뭐가 있네? 저기를 한번 들어갔다 나와볼까? 여긴 출구고, 얘도 나가면 출구고, 공원은 또 다른 공원인가봐요. 공원 컨텐츠를 하나 또 보고 가야겠구만. 여기서 온 김에 보고 가야지. 나무에 막 빨간 걸 많이 걸어놨네. 일본에서 신사에 가서 이런 거 막 걸어오는 거 아이가? 그 오미쿠지 점 운세 보기 해가지고 운세가 안 좋으면 걸어놓고. 이건 또 다른 건가 보네. 1월 1일이라 걸려있는 양은 아닌 것 같아요 느낌은. 김 무슨 돌인데? 김 무슨 석? 그래서 그 동전 던지는 친구가 또 불상님 모시는 곳인가봐요. 촬영은 안 되겠죠? 하지만 전 보고 오겠습니다. 여기 들어갔다 왔는데 아마 수염으로 추정컨대 이제 관우님이 계신 것 같습니다. 저쪽에 이제 부처님 관련 계열이 상이 엄청 많았고요. 촬영을 하지 못해서 유감이지만 뭐 당연한 거 아니겠습니까? 촬영을 못하는 것 자체는. 저기 공원으로 나가는 출구가 있나? 없는 것 같은데.
파란 의자와 실외기가 현실 감각을 일깨워주는구만. 거다란 총을 가져왔지. 아까 입구를 못 찾았네. 뭐 정면에 있겠지. 정면에 우측이 입구고 뭐 좌측이 출구고 뭐 이렇게 있겠지. 여기도 누가 계시네. 이 조그만 곳에. 스스로 막 뚫고 나가면 나갈 수 있을 것 같은 꼭 느낌인데. 아, 저기 다리구나. 그래서 울타리가 없었군. 밑은 물이라서. 이런 밑에도 뭐가 새겨져 있었구만. 그림같이. 여기가 아까 지도에서 봤던 살짝 왼쪽으로 살짝 둘레길. 별거 없구만. 뭐라 적혀있는지 모르겠다. 또 군데군데 계시고. 여긴 나무에 다 이 흰색 칠을 해놨더라고요. 이쁘라고 해놓은 건가? 뭔가 이유가 있나? 벌레를 잡는 뭐 그런 용도가 있나? 새들이 지저귀고. 이런 거 좀 오래돼요 보인다. 글자가 다 달아 없어진 듯한 이 비석. 글자가 있어. 한자가 적혀 있습니다. 이런 두이자 같은 거. 뭐 이런 한자. 없는 줄 알았는데 가까이서 보니까 있더라. 노란벽이 참 우리나라에 저런 게 없으니까, 노란벽은 잘 없으니까 느낌이 색다르긴 하네. 여긴 아직 단장이 안 됐다. 자, 갈아엎어놨다. 절답게 기와들이 많이 있고요. 여기도 또 계시네. 공사 중이네? 못 지나가나? 돌아가야 되나? 길이 없나? 크게 한 바퀴 둘러 가던데. 돌아갈까? 여기 그리고
나무까지 나무 가진 줄 알았네 이거. 대나무 같은 게 있네. 대나무 같은 게 아니라 대나무인지 같은 게라고 하는 표현 고쳐줘야 합니다. 옆에 원래 물도 있거든요. 아까 밖에서도 한번 보였는데 물이 깨끗해 보이진 않더라고. 나는 나갈 수 있는 거겠지? 화장실이 없나 여긴? 화장실 표시도 지도에 아까 못 봤고. (2022년) 새해 복 많이 받으세요. 호랑이띠인가봐요. 또 새로운 서쪽 입구. 아, 추우니까 이게 나무를 보호한다고 이렇게 해놨나 보다. 뭔가 했네 이게 아까 멀리서부터. 왠지 직원용 건물인 것 같고 주차장이 많이, 아까 제가 지나온 곳이 주차장이고 그런 걸 보면 안경이야? 선글라스야? 선글라스 뭐 이런 안경인가 보다. 이게 다 뭔가 했더니 다 식물들을 씌워놓은 거다. 온실 효과, 비닐하우스 이런 걸 해놨나 봐. 일단은 다 둘러본 것 같습니다. 이렇게. 그래서 내부를 뭐 당연하지만 못 보여드린 점은 조금 아쉽지만, 저 탑 안에도 안 들어가 봤지만 그렇다. 그리고 여기 화장실이 있었다. 다행히 딱 끝날 때쯤에 화장실을 찾아서 좋다. 이 보탑이 특징인 이 천영사였나? 천영사였습니다. 헌현이었습니다. 입구 주위에서 나던 향냄새가 뭔가 했더니 입구 바로 옆으로 살짝 삐져나오면 이런 곳이 있더라고요. 여기 또 양초랑 향이랑 피우는 곳이 있고요. 완전 특이하게 저런 약간 저런 화로 같은 거 안에 약간 종이를 태우는 또 그런 게 있더라고요.